안녕하세요, 예쁜 남자 브리드맨입니다. 오늘의 메뉴에 홈플러스 아이스크림을 준비했습니다. 맛이 이거는 허쉬우유. 그러면 오늘도 맛있게 먹어보도록 하겠습니다. 비스밀라흐마니르라힘. 비스밀라흐마니르라힘. 그 홈플러스 아이스크림 바닐라 먹어봤는데 맛있었어요. 그런데 달기가 좀 별로.
소리가 좋다. 소리가 바삭바삭 나요. 알함두릴라, 오늘도 맛있게 잘 먹었습니다. 달기보다는 저한테는 바닐라가 맛있었어요. 네, 남는 거는 가족들이랑 나눠서 먹을게요. 날씨가 좋아서 그런지 다 못 먹었네요. 네, 항상 행복하세요. 안녕.